హలో హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వెంకటేష్ మనుగూరు యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కూడా మన ఛానల్ ద్వారా వెహికల్ సేల్ చేయాలనుకుంటే స్క్రీన్పై కనబడుతున్న మా యొక్క వాట్సాప్ నెంబర్కి మీ వెహికల్ ఫొటోస్ మరియు డీటెయిల్స్ సెండ్ చేయండి. యూట్యూబ్లో పబ్లిసిటీ చేయబడుతుంది. అలాగే కొత్తగా చూస్తున్న వారు ఛానల్ని సబ్స్క్రైబ్ చేసుకొని నాకు కొంచెం సపోర్ట్ అయితే చేయండి. మరియు వీడియోని చూస్తున్న వారు దయచేసి వీడియోని అయితే లైక్ చేయండి. వీడియో రెడీ చేయడానికి చాలా టైం అనేది పడుతుంది. నేను కోరుకునేది ఒకటి, చిన్న సింగిల్ లైక్ మాత్రమే. లైక్ చేస్తారని కోరుకుంటూ వీడియోకి అయితే వెళ్ళిపోదాం. మన ఛానల్ ద్వారా అన్ని రకముల సెకండ్ హ్యాండ్ వెహికల్స్ యూట్యూబ్లో అప్లోడ్ చేయడం జరుగుతుంది. ఓకే, మరి వీడియోకి అయితే వెళ్ళిపోదాం. ఈ వెహికల్ గురించి చెప్పాలంటే 2022 ఎండింగ్ మోడల్ ఫ్రెండ్స్. ఈ వెహికల్ ఇంజన్ కండిషన్ పరంగా ఫుల్ కండిషన్లో ఉందని చెబుతున్నారు. ఈ వెహికల్ యొక్క టైర్స్ వచ్చేసి 4 సీల్ టైర్స్ ఉన్నాయి. ఈ వెహికల్కి ఎక్కడ కూడా చిన్న డ్యామేజ్ కూడా ఏమీ లేదు. ఈ వెహికల్ తిరిగిన రీడింగ్ వచ్చేసి కేవలం 5,000 కిలోమీటర్లు మాత్రమే తిరిగింది. ఈ వెహికల్ యొక్క రికార్డు వచ్చేసి ఫుల్ ఫోర్స్లో ఉంది. ఈ వెహికల్కి కంటిన్యూ ఫైనాన్స్ కింద ఇస్తానని చెబుతున్నారు. ఈ వెహికల్కి ఓనర్ చెబుతున్న ధర వచ్చేసి 4 లక్షల రూపాయలు చెబుతాడు. కంటిన్యూ ఫైనాన్స్ మీద ఇస్తానని కూడా చెబుతుర్రు. 1,00,000 రూపాయలు కడితే కంటిన్యూ ఫైనాన్స్ కింద చేపిస్తానని ఓనర్ అయితే చెబుతున్నాడు. ఈ బండి వచ్చేసి మన లైఫ్ ట్యాక్స్ వెహికల్ ఫ్రెండ్స్. ఈ వెహికల్ ఉన్న అడ్రస్ వచ్చేసి మన గుంటూరు దాసరపాలెం ఫ్లాట్లు జిఆర్ నగర్ కాలనీలో ఈ వెహికల్ ఉన్నది. ఈ వెహికల్ తీసుకోవాలనుకుంటే టైటిల్లో ఓనర్ ఫోన్ నెంబర్ ఇస్తా. ఓనర్కి కాల్ చేసి మాట్లాడి పేపర్స్ అన్నీ చెక్ చేసుకొని వెహికల్ తీసుకోండి. వెహికల్ సేల్ అయిపోతే టైటిల్లో నుంచి ఓనర్ ఫోన్ నెంబర్ తీసేయడం జరుగుతుంది మరియు సేల్ అయిపోయిందని రాయడం జరుగుతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.